萨瓦迪克拉。这一次台北的旅行，我们从清迈一路驱车向北，前往泰国最北方的城市清莱。这一集要带大家一起来参观清莱当地有名的蓝寺 Wat Rong Sa Den。这一座寺院有常住的法师，平时会有当地人以及外地民众去寺院礼佛、谈本、行善培福，所以蓝寺不收门票，可以免费参观。但是寺院后面的展览馆，外国人要买门票50泰铢，泰国人则免费。整座寺院、舍利塔、展览馆主要的色调都以深蓝色为主。由于我个人很喜欢蓝色，所以看了特别喜欢。蓝寺有开放给大家拍照和录影。Please take off your shoes and place them on the shoe rack below. 신발을 벗고 아래 신발장에 놓아주세요. 请脱鞋，并把它们放在下面的鞋架上。กรุณาถอดรองเท้าและวางไว้ที่ชั้น เรี วาย ง นพุทธศาสนิกชนทุกท่านนะครับขอความกรุณาก่อนเข้าไปยังในพระวิหารถอดรองเท้าวางไว้บนชั้นวางรองเท้าให้เรียบร้อยด้วยนะครับแล้วขอความกรุณาแต่งกายให้เรียบร้อยแล้วก็ถอดหมวกก่อนเข้าไปยังในพระวิหารด้วยนะครับขอบคุณนะครับ大殿内有座洁白巨大的佛像，非常的庄严。天花板、壁画、地毯都是深蓝色调。它们有些图案的形状看起来很像金刚杵，我猜应该就是金刚杵吧。旁边这一排是法师们诵经的座位，禁止其他人等使用。泰国的天气炎热，寺院旁边有间花草果汁店，卖现榨的果汁和一些花草茶。好，我现在呢要用那个，请他帮我 mix。这个是藕凉，就是泰式的传统咖啡。ไม่ใส่น้ำตาลได้ไหมครับไม่ใส่น้ำตาลน้ำตาลใช่ใส่ไปแล้วใส่ไปแล้วโอเคไม่เป็นไรโอเค可以哦，塞白了。他说那个糖已经加进去了，我就说不要再多加糖了。然后ขอ mix กับอัญชันนะครับอัญชันมะนาวใช่ปะโอ้
那给你看。ขอบคุณนะครับ我点了一杯传统黑咖啡偶凉，掺柠檬蝶豆花玛瑙安掺，口感酸甜又有咖啡味，非常好喝。OK， 同伴们点了现榨柳橙汁，虽然加了很多冰块，但是原汁原味，不是用化学剂泡出来的，又不加糖，所以真的非常好喝。นิดหน่อยค่ะไม่เก่งค่ะพูดภาษาไทย very good no little bit only little bit 哇鲜榨柳橙汁耶 special for you thank you ขอบคุณมากค่ะ哇哦真的是现榨的，现榨的这样你应该很开心哦应该会叫你喝一点没加什么糖。哇给你多很多嘞ขอบคุณนะคะ thank you ขอบคุณครับ吸管自己拿在那边。喝完饮料稍作休息，再上去参观展览馆，里面有介绍兰寺的历史以及展览早期的历史文物。该寺院的名称是虎舞沟寺 Wat Rong Sa Dan Wat 是寺院的意思，龙是河道，沟蛇是老虎， Dan 是跳舞。以前当地的河流附近常有老虎戏水，在河道上跳来跳去，所以当地的地名就叫做龙蛇 Dan 虎舞沟。后来这一座寺院建立以后，就用当地的地名来命名寺院，所以 Wat Rong Sa Dan 虎舞沟寺因此得名。寺院漆上深蓝色，游客们就称其为 Blue Temple 蓝庙。寺院旁边的商店有卖有机的蝶豆花，还有泰式图腾的特色冰棒。蓝色的是蝶豆花口味，橘色的是泰式奶茶，黑色的是巧克力口味。有来强来的朋友们，千万别错过这间美丽的 Wat Rong Sa Dan 哦！谢谢你的收看，我们下一集见，萨瓦迪卡拉。